এই হ্যালো গাইস, কেমন আছো? আশা করি ভালো আছো, ভালো থাকবে। আজকে আমরা যাচ্ছি কোথায়? মাছ ধরতে। ফিশিং ফিশিং মাছ ধরতে না, ফিশিং করতে যাচ্ছি। ক্যাচিং ফিশিং যাচ্ছি, মাছ ফিশিং করতে। তো প্রায় চলে এসেছি ক্যামেরার কাছে। চলো দেখো। এখন যাচ্ছি বাড়িতে। যদি সামনে কোনো পুকুর পায় ধরে নিয়ে যেতে তোর বড় একটা মাছ নিয়ে আছে, ঠিক আছে? CCTV দেওয়া আছে, মাছ ধরা সব করে নিয়ে गाइस इधर एक रास्ता है, बहुत ही डेंजरस रास्ता है। इसको पार करने चल रहे हैं अभी। मिशन ड्राइवर मिशन इनकम्प्लीट। ये देखो, ये बहुत ही अच्छा रास्ता है, बहुत ही কেমন লাগলো মাছ ধরে? মাছ ঠিক আছে, একদম ওয়াও। পুকুরা